జై శ్రీరామ్, జై జనసేన. నేను మీ నూరా రాహుల్, 7th డివిజన్ జనసేన పార్టీ అభ్యర్థిగా మీ ముందుకు వస్తున్నా. నా 34 సంవత్సరాల జీవితం ఇక్కడే బుట్ట, ఇక్కడే పెరిగా. గత 20 సంవత్సరాలుగా రాజకీయం చూస్తున్నాం. గత 10 సంవత్సరాలుగా ఉన్నా బ్యాక్ బోన్ గా సపోర్ట్ చేస్తూ వచ్చా. ఎవ్వరు ఏం న్యాయం చేయలేదు. సో 2 ఎజెండా, పార్టీ ఎజెండా, నా ఎజెండాతో ముందుకు వచ్చా. పార్టీ సిద్ధాంతాలు, పవనన్న సిద్ధాంతాలతో పాటు 7th డివిజన్ కోసం నా పర్సనల్ మొబైల్ కాకుండా ఒక ఏరియా కోసం ఒక మొబైల్, ఒక సిమ్ కార్డ్ మెయింటైన్ చేయడం, 24/7 సర్వీస్ ఇవ్వడం. అదే రాత్రి ఫోన్ చేయండి, ఏ కంప్లైంట్ ఉన్నా, గెలిచినా గెలవకున్నా నా బాధ్యతగా తీసుకొని నేను రెస్పాండ్ అవుతా. వీటితో పాటు ఒక 6,000 జీతం కోసం కార్పొరేటర్ పోటీ చేస్తున్నాడంటే నమ్మకండి. ఇంకో 4,000 జోడించిన 6,000 ఇచ్చిన ఒక గరీబ్, మన ఏరియాలో ఉన్న పీపుల్స్ ఉన్నారు, పిల్లలు జాబులు లేకుండా, ఎవ్రీ 2 months ఒక పర్సన్ ని చేంజ్ చేసి సార్ట్అవుట్ చేయిస్తా. అన్ని ప్రాబ్లమ్స్ నా దగ్గరికి రావాలి. ఇది కూడా నేను గెలిచినా గెలవకున్నా నా బాధ్యతగా తీసుకొని ఏరియాని ముందుకు తీసుకెళ్తా. నాకు ఒక అవకాశం ఇవ్వండి. జై జనసేన.